ఇందుకోబడిన రాష్ట్రానికి సాదృశ్యమైనది దీన్ని తీసుకుని ప్రయోగం విజ్ఞాపనం చేసుకునే మా ప్రభుత్వ నాటి ప్రకారంగా ప్రార్థించాను. ప్రేమ కలిగిన తండ్రి, పరిశుద్ధి కలిగిన మా దేవ, నువ్వు అప్పచెప్పబడిన రాత్రి ప్రభా, మనుషుల కోసం రక్తం చిందించబడిన రాత్రి ప్రభా, ఆ రోజు రాత్రి ప్రభా నీ యొక్క బిడ్డల కోసము విమోచన కలుగు చేయబడిన ఆ రక్తం కోసము సాదృశ్యంగా ఒక దాచరత్నానికి ప్రార్థన చేసేదాం ప్రభా. దానికి మేము ఇప్పుడు చూస్తున్నాము. నీ వాక్య ప్రకారంగా మేము చేస్తూ ఉన్నప్పుడు నీ ఆత్మ ఎక్కడ ఉంచాలి, నీ ఆజ్ఞను మేము పాటిస్తున్న దాన్ని కరిగిన మా మీద దయచేయాలి. నీ కృప చేత ముందుకు నడిపించి యేసుక్రీస్తు నామములో యొక్క దాచారత్నం మేము శుద్ధీకరిస్తున్నాం. నేను తీసుకునేటప్పుడు ప్రభా నీ కోసం మేము బ్రతుకులాగన, నీ రక్తము ఎందుకోసమైతే వచ్చినదో దాని కోసం మేము బ్రతుకులాగన మాకు మీరు సహాయం దయచేయండి. నేను కాబట్టి యేసుక్రీస్తున్నాము ఇస్తున్నాం. సహోదరులు ఒక లైన్, సహోదరులు మరొక లైన్లోకి దీంతో పాల్గొనవలసిన మాట. లైన్లో రండి, ముందు లైన్లో ఫస్ట్ ప్రారంభించండి, తర్వాత సెకండ్ లైన్ అలాగే ఒకటారు ఒకరు. అందరికీ చేరుకోవాలి కాబట్టి కొంచెం తీసుకోండి. పాటిపోతూ ఉంటారు.
Thank you.